แล้วก็ทานก็คือกัน ให้มันขาดออกจากความเห็นแก่ตัวเด้ บ่แม่นว่าอยากได้นั่นอยากเป็นนี่เด้ พวกเจ้าสิอุทิศบุญแก้ไขตัวเองซะ มีโอกาสแก้ไขแบบใด เฮาอาจสิเคยฆ่าสัตว์โดยเจตนามั่ง บ่เจตนามั่ง ส่ำสิฆ่าอยู่ฆ่ากินนั่นน่ะ บ่ผิดบาปปานใดดอก เข้าใจบ่ล่ะ เปรียบเสมือนดุจดังว่าสะเก็ดไฟฟงไส้นั่นแหละ แต่ว่านำไปเป็นอาหาร โอ้ย บ่แม่น นำเอาไปขายจั่งซี้ อันนี้อุทิศเจาะจงโลดเด้อ สัตว์ทั้งหลายที่ข้าพเจ้าได้กินเป็นอาหาร ตลอดได้ทั้งทำร้าย นั่นแหละ แล้วอุทิศไป แล้วก็ทางนี้เพิ่นก็แผ่ให้อยู่แล้วล่ะ ขอผลทานบุญกุศลกรรมดี ที่ท่านทั้งหลายเหล่าใดได้กระทำมาแล้วตั้งแต่อดีต จนถึงปัจจุบัน ณ ขณะนี้ ขอผลทานบุญกุศลกรรมดีของท่านทั้งหลายเหล่านั้น จงถึงแด่มารดาบิดาของท่าน ญาติของท่าน เจ้ากรรมนายเวรของท่าน ตลอดทั้งสรรพสัตว์ทั้งหลายทุกหมู่เหล่าบรรดามี นี่หมายถึงทางสำนักเฮาอุทิศแบบนี้ ส่งให้แบบนี้นะ แต่หมู่ภิกษุสงฆ์ผู้เข้ามาในนี่ต้องทรงฌานเป็น ถ้าบ่เป็นก็ไปไกลๆ นะ ภาษาส่ำนี้หนึ่ง เป็นก่อนบวชเด้ ถ้าบ่เป็นบ่บวช จั่งซั้นแหละ บอกว่าเฮาสิเป็นสะพานบุญให้ในการ แต่คนที่ทานมา คนที่บริจาคมา ให้บริจาคหรือทานมา ให้ออกจากความบริสุทธิ์ใจว่าเฮาทานแก่หมู่สงฆ์ แต่เพิ่นสิจัดการของเพิ่นเองดอก มันสิได้กว้าง ได้ขวาง แล้วก็การอุทิศบุญของตัวเองภายในใจนั่นก็ให้อุทิศได้เลย เนี่ย หรือว่าทานเสื้อผ้า ผ้าห่ม ข้าวสาร หรืออิหยังก็แล้วแต่ ให้ทานแต่เป็นสังฆทาน ข้าพเจ้าขอถวายสังฆทานแด่หมู่เหล่าภิกษุสงฆ์ และขอผลทานบุญกุศลกรรมดีของข้าพเจ้านี้จงถึงแด่มารดาบิดาข้าพเจ้า เจ้ากรรมนายเวรข้าพเจ้า ยังละลืมแล้วนี่ ญาติของข้าพเจ้า ตลอดทั้งสรรพสัตว์ทั้งหลาย ทุกหมู่เหล่าบรรดามี ขอท่านทั้งหลายเหล่านี้จงได้รับผลทานบุญกุศลกรรมดีนี้ จงมีความสุขเถิด สาธุ ส่ำนี้พอเด้อ ไปไล่เรียงเอาเอง ขอผลทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำนี้ ตั้งแต่อดีตจนถึงปัจจุบัน ณ ขณะนี้ จงถึงแด่มารดาบิดาของข้าพเจ้า ญาติข้าพเจ้า เจ้ากรรมนายเวรข้าพเจ้า ตลอดทั้งสรรพสัตว์ทั้งหลายทุกหมู่เหล่าบรรดามี ขอท่านทั้งหลายเหล่านี้จะได้รับผลทานบุญกุศลกรรมดีนี้แล้วจงมีความสุขเถิด สาธุ เอา ส่ำมันจื่อได้ บัดมันลืม มันลืม ว่างไปเลย นั่นแหละ ผู้ใดสิทานหยังมาก็ทานมา สิเป็นสื่อสะพานให้ และหมู่เหล่าภิกษุสงฆ์อยู่นี่ เพิ่นก็ทำวัตรทุกมื้ออยู่แล้ว ทำข้อวัตรปฏิบัติทุกมื้อ เพื่อมีการอุทิศผลบุญต่างๆ ให้อยู่แล้ว อุทิศผลทานผลบุญนั่นแหละให้ ถึงประกาศว่าเฮาเฮ็ดมาเงียบๆ มา เฮ็ดมาของเฮามาเงียบๆ อยู่ตลอด เงินนี่อยู่นี่บ่มีเก็บ บ่มีเงินเก็บเด้ เฮาถือว่ามันเป็นปัจจัยสี่นั่นแหละ เดี๋ยวเขาสิด่ากูอีก เป็นปัจจัยสี่ รับในนามรับปัจจัยสี่นั่นแหละ แต่ว่ากับตัวเงินนั่นแหละ ถ้าเขาว่าหลายก็ว่า แม่กูเอาเบิด แม่งเบิดละ ทั้งเงินทั้งทองทั้งเพชรนั่นล่ะ สะเก็ดต่างดาวกูก็เอา แต่ว่าโลด เราก็ประกาศ ผู้ใดมีสิ่งทั้งหลายเหล่านั้นก็ ที่มันเหลือกินเหลือใช้เจ้าของ เงินบาทหนึ่งนะ คนล้านคน คนละบาท มันก็เป็นล้านนั่นตั๊ว อาจสิซ่อยชุบชีวิต หรือให้โอกาสกับผู้ด้อยโอกาส กับผู้บ่มีโอกาสเลย ได้ร่วมกันซ่อยเหลือกัน เฮาบ่แบ่ง เฮาบ่แยก สัตว์ทั้งหลายเหล่านี้เป็นดุจดังว่าแขนขาอวัยวะของเฮาเอง บ่แบ่งบ่แยกดอก เพื่อผู้ด้อยโอกาสได้โอกาสก็มี จากเฮาที่บริจาคคนละบาทนั่นแหละ นั่นแหละครับ การเชิญชวนหรือชักชวนให้ทานมันก็มีอยู่แล้วนะ บ่ได้เว้าเอา เอาบาทเดียวก็เอาตั๊ว ไผสิว่าก็เลยเนาะ ตัดสิน ไผสิทานล้าน เฮาก็บ่ว่าเด้ล่ะ แต่ว่าเฮาว่าแค่นี้ เฮาบ่ได้ไปจำกัดว่าเท่านั้นเท่านี้ กองละเท่านั้นเท่านี้ เฮาบ่ว่าเด้ ถ้ามันโอนสตางค์ได้ก็โอนตัว ผู้ละ 5 สตางค์ 2 สตางค์ก็เลยเนาะ จั่งซั้นแล้ว นี่เป็นการเชิญชวนซื่อดอกเด้อ สิเชื่อหรือเชื่อ สิทำหรือไม่ทำก็ช่าง อันนี้ก็เฮาบ่สนอยู่แล้ว มีแต่บอกให้เด้ เฮ็ดก็เฮ็ดเอา เป็นเรื่องของพวกเจ้าเด้ ประกาศให้ว่าเฮาก็เฮ็ดมาตลอดนั่นแหละ บ่ต้องมาว่าคือบ่ซอยคือเขา ซอยก่อนเขาอีก ก็สิเว้ามาล่ะ แต่เฮาเฮ็ดเงียบๆ บ่ได้เฮ็ดดังๆ ผู้ใดอยากฮู้ว่าดังเพียงใดก็ใส่ลำโพงเปิดขึ้นแฮงๆ ดังคับบ้านนี่เขามาด่าหัวอยู่เฮือน เฮายังมีชีวิตอยู่ ยังมีโอกาสอยู่ เฮ็ดเพื่อเจ้าของนั่นแหละ ความจริงแล้วก็ดี สละออก สละเพื่อตน เพื่อให้ตัวเองหลุดรอดพ้นไป เพื่อตัวเองได้แก้ไขสิ่งที่ผ่านมาแล้วในความผิดพลาด สมัยเฮาเป็นเด็กน้อย พวกผู้ชายมักเล่นยางสติ๊ก อาจจะยิงขี้โกะขี้เกียมไปแล้ว ฆ่ามันด้วยความสนุกเมามัน หรือผู้เป็นพ่อเป็นแม่เด็กน้อยตะกี้ก็เก็บเอาตั๊กแตน เก็บเอาแมงคาม เก็บเอาแมงอัน อิหยังล่ะ แมงคับเนาะ มาให้ลูกเต้าเหล่าหลานเล่นจั่งซี้ ก็เอามาผูกคอมัน แล้วก็แกว่ง บิน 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 มึงบ่บิน กูขี้มึงกิน เห็นมันบินก็ดีใจนั่นแหละ มันย้านเด้นั่นน่ะ มันสิกุมหนีเอาชีวิตรอดเด้นั่นน่ะ มันบ่ได้สนุกสนานนำเฮาเด้นั่น แม่นบ่ล่ะ คือเฮาเอาแมงคามมาส้นกันจั่งซี้ เอาแนวฝนงาม ง่ามันนั่นน่ะ ฝนมันก็มันคันแข้ว แล้วก็เอาใส่ไม้ไต่ส้นกันทั้งเฮา ตบมือเฮ่เฮ่ดีใจ มันย้านเด้นั่นน่ะ นั่นแหละความผิดพลาด บาปกรรมอันเฮาบ่รู้ ก็รับคือเก่าล่ะ บ่รู้ คือเฮาย่างไปเหยียบหนาม เฮาก็บ่รู้ เฮาคือเหยียบได้ คือมือเฮาไปถูกปักเสี้ยนนั่นแหละ ถ้าฮู้ว่าเสี้ยนอยู่หั่น ผู้ใดสิแกว่งไป นั่นแหละ กรรมที่บ่ได้เจตนาก็รับอยู่ แต่ว่าบ่มีโจทก์ บ่มีเจ้ากรรมนายเวรดอก บ่มีผู้อาฆาตแค้น คือกับกรรมเจตนา คือเฮาไปตีเขาจั่งซี้ คนกับคนนี่มันก็คุยกันได้ เห็นบ่ล่ะ เขาก็อาฆาตแค้นคือกันเด้ แต่ถ้ายังเย่อหยิ่งมีมานะทิฐิอยู่ สักวันหนึ่ง เขามีโอกาสเขาจะแก้แค้นคืน แต่ว่าถ้าเฮาสำนึกได้ ไปขอโทษขอขมากับเขา หรือว่าให้ความ อิหยังล่ะ เสียหายสินไหมให้เขานะ อ่อนยอม ยอมรับปรับโทษ เขาก็เลิกแล้วไปอยู่เด้ล่ะ เหมือนกันกับที่ว่าเจ้ากรรมนายเวรอันเป็นสัตว์ทั้งหลายก็ดี สัตว์ทั้งหลายกับคนเด้อ สิบอกให้เด้อ หัวใจเดียวกันนี่เด้ มีเลือดเนื้อเชื้อไข มีความเจ็บ มีความปวด มีความอาฆาต ถึงมันสิบ่รู้ภาษากัน แต่ว่าความอาฆาตมีในไผในมันเด้อ ภาษาเว้าอาจจะบ่รู้กัน แต่ว่าภาษาใจรู้กันเด้ คนเฮาโมโหให้กัน เปรียบเทียบง่ายๆ คืออันเฮาบ่ฮู้ภาษาฝรั่ง กับเฮาเอง ไปย่างไปเหยียบตีนเขา เขาเว้าภาษาของเขามา เฮาก็สูนใส่เขาเด้ ว่ามันท่าทางมันออกมาได้ นี่ ฮู้บ่ล่ะบาด ภาษาใจ ฮู้ความรู้สึกนั่นแหละ มึงบ่พอใจกูบ่ มึงก็เก่งแล้วก็ตีปากกันหั่นตั๊วบาดเนาะ จั่งซั้นแหล้ว บ่ฮู้ภาษากันบ่ แต่ว่าภาษาใจฮู้ ฮู้ในความรู้สึก จั่งซั้น แต่เฮาบ่ฮู้ภาษาเขา คือเรื่องผู้หญิงผู้ชาย แล้วเฮายังอยากได้เนาะ จั่งซี้ โอ้ย สาวญี่ปุ่นอีนี่คืองามแมงแท้ มันเว้าภาษาใดอยู่บ่อันนั้น ความรู้สึกแหมเนาะ แม่นบ่ ตัดสิน เอาอยู่บ่ เอาก็เอาโลดนา บ่ต้องย้านดอก สายฮิปโปซื่อๆ นั่งมันตั้งอยู่ไกลๆ แล่นบ่ทันเจ้าดอก ล้อมันแล่นคักยักคักยักคักยักไป นั่นแหละ ภาษาใจมันมีอยู่ ว่าซั่นเฮาสิเอางัวเอาควายมาฝึกไถนาได้จั่งใด ภาษาหมาเฮาก็ยังเว้าได้เนาะ ภาคอีสานไล่หมาว่าใด เซะ เซะ เห็นบ่ล่ะ มันก็ไปตั๊ว ซั่นแหล้ว ภาคใต้ว่าใดแต้ว ไล่หมาน่ะ บ่แม่นเด้ หัวดาว พวกเฮาอาจสิฟังเป็นเรื่องม่วน แต่เขาว่าเฮาเว้าลามก เข้าใจบ่ล่ะ หรือมึงสิเอาแบบนั้นอีก จั่งซั้นแหล้ว นะ ภาษา งัวควายคือกัน เฮ้ย เฮ้ย เด้ซั่น ไป ไป เห็นบ่ซั่น ก็ไล่หมาเด้ ก็เซะ เซะ แปลว่าไป เด้อ นั่นแหละ เซะ เซะ นี่แปลว่าไป ไป ไป ก็ไล่ควายเด้ เฮ้ย เฮ้ย แปลว่าไป ไป คือกันเด้อ นี่ภาษาจั่งซั่นตั๊ว ก็รู้เด้นะ ลักษณะท่าทางเขาก็ฮู้ความรู้สึกอยู่ดอก สัตว์ก็ฮู้ความรู้สึกเฮาคือกันนั่นแหละ เฮามีความรู้สึกว่าอยากให้มันไป เฮาเลยออกมาแบบนั้น ฮ้องๆ ยังฮู้จักเว้ย เอาตาสินไปไถลองเบิ่งดู ฮู้จักกันแล้ว ฮ้องๆ เลย ซั่นแล้ว หลายอันหลายอย่างเด้อ อกุศลกรรมเก่าและกุศลกรรมเก่าทั้งหลายแหละ มันบ่จบบ่สิ้นกันดอก คือเคยอธิบายขยายความให้ฟัง เฮ็ดจั่งใดเฮาสิเบิดกรรมเก่าได้ ใช้กรรมเก่าจนเบิด มันบ่เบิดนะ บ่มีทางเบิดดอก นอกจากนิพพานเท่านั้นจั่งเบิด บ่คือเรื่องพระเจ้าพิมพิสาร พู้น แต่สมัยใดแล้ว เราเคย ในตระกูลนั้นเคยฆ่าพ่อฆ่าแม่มาถึง 111 กษัตริย์พุ้นเด้ ตัวเราเองก็เคยเป็นมาแล้ว แต่ว่าหลายอสงไขยแล้วเด้ที่เว้ามา มันสิ้นกรรมเรื่องนั้นแล้ว แต่ว่าเศษกรรมยังมีอยู่ จึงมาถืกพระเจ้าอชาตศัตรูฆ่านี่ เห็นบ่ล่ะ แล้วในตระกูลของพระเจ้าอชาตศัตรูลงมาอีกก็ห้ากษัตริย์พุ้นเด้ นั่นแล้ว ยศถาบรรดาศักดิ์และอำนาจ ก็ยังหาความจีรังยั่งยืนบ่ได้ เพราะว่าบ่มีคุณธรรมปกป้องตนเอง สุดท้ายแล้วหมู่ประชาชนชาวเมือง ในกรุงสาวัตถีนั่น ก็จับกษัตริย์มาประหาร บ่เห็นว่าสิสร้างประโยชน์หยังเลยนั่น เพราะว่าบ่มีบุญ บ่มีกุศล บ่มีบุญญาฤทธิ์มาคุ้มครองไว้ แม่นบ่ล่ะ จั่งซั้นล่ะ เขาก็ลุ่มเข้าไป เขาก็เอากษัตริย์มาตัดคอถิ่มให้เบิดเลย แล้วเขาจั่งตั้งผู้ใหม่ขึ้น นั่นแหละ ฆ่ากันไป ฆ่า พ่อฆ่าลูก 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 มาห้ารัชกาล นั่นแหละ บ่อำนาจจีรังยั่งยืนบ่ ก็บ่จีรังยั่งยืน สิ่งที่ดีที่สุดคือธรรมะ คือความจริง คือเมตตา กรุณา มุทิตา อุเบกขา พี่ สิ่งที่ปกป้องคุ้มครองเฮาได้ ก็โดยตัวเฮาเองสร้างเองนี่ล่ะ คิดเบิ่งว่าเศษกรรมเล็กๆ น้อยๆ ที่พระเจ้าพิมพิสารเคยใส่รองเท้า ใส่เกิบ เข้าไปลานพระเจดีย์หรือในโบสถ์ เว้าภาษาเฮาว่านะ ว่าโบสถ์ซะไป มันจั่งสิเข้าใจง่าย ลานธรรม สมัยนั้นพระพุทธเจ้าอโนมทัสสี เป็นผู้ขึ้นแสดงธรรม ลานธรรมตรงนั้นก็เพิ่นล่ะเป็นผู้สร้าง สมัยเพิ่นเป็นกษัตริย์ เพิ่นก็ใส่ฉลองพระบาท เกิบ ใส่เกิบ ฉลองพระบาทก็เลย ใส่เกิบ ย่างไปเลย พาไปเลยนั่นนะ พุทธเจ้าสิว่าเอาเองก็บ่ว่า เพราะว่าบ่แม่นว่าสิเรียกร้องหรือบังคับข่มเหงผู้ใดให้มาเคารพนับถือตนเอง อยู่ในตัวนี้ แต่พระสาวกบอกไว้แล้ว พระสุมนสาวกเพิ่นนั่นน่ะ พระอุปัฏฐาก บอก มหาบพิตร ขอให้ถอดรองเท้าด้วย เพราะเป็นการไม่เคารพธรรมกับพระศาสดา ไหว้ สถานลานธรรมตรงนี้เฮาได้เป็นผู้สร้าง เขาจะมาห้ามเลย ย่างไปเลย บ่ฟังความ นั่นแหละ มา แล้วก็ไปนั่ง แล้วก็นั่งใส่รองเท้านั่นแหละ ฟังธรรมก็ดี แล้วพระพุทธเจ้ามันก็บ่ปาก จั่งซั้น ธรรมดาแล้วเขาเจ้าให้ถอดหมวก ให้ถอดรองเท้าเด้เนาะ เห็นบ่ บ่เคารพ จั่งซั้น เศษกรรมเด้นี่ ที่มาถูกอัน นายช่างก็ นายช่างช่างนวดเท้า เป็นคนเอามีดไปกรีดฝ่าเท้าเพิ่น บ่อาจสามารถเดินจงกรมได้ นี่คือเศษกรรมเด้นี่ เพราะว่าเพิ่นสิเบิดละ หมายถึงว่าเพิ่นบรรลุโสดาบันแล้ว มันสิรวมมา มีเท่าใดก็ซ่าง มันสิรวมมา เพิ่นสิเบิดจากอบายภูมิแล้ว เพิ่นโสดาบันแล้ว บ่เกิดเวียนว่ายมาในอบายภูมิ มีมนุษย์และเทวดาเท่านั้น แล้วก็ถึงที่สุดพระนิพพานนั่นนะ แล้วกรรมอันนั้นแหละจั่งเฮ็ดให้เพิ่นมาถูกกรีดที่ฝ่าเท้า บ่อาจสามารถเดินจงกรมทรงฌานได้ ถ้านั่งมันง่วงมันหลับ มันบ่มีสติ จักบ่ล่ะ เพิ่นบ่ได้ค่อยอยู่กินอาหาร เพราะว่าอชาตศัตรูห้าม บ่ให้เอาอาหารไปส่ง บ่ให้แม่เข้าไปเยี่ยม อยู่ในระหว่างบั้นปลาย 7 มื้อนั้น เดินจงกรมเอา ถ้านั่งมันง่วง บัดนี้ก็ โห อยู่ได้จั่งใด แต่นั้นบ่ได้กินอาหารมาเท่าใดหลายมื้อแล้ว ไปซ่อมเบิ่ง รู้จักซ่อมบ่ ซ่อมแปลว่าแอบดู ไปซอมเบิ่งนะ แปลว่าไปแอบดู อ๋อ รู้แล้ว เดินจงกรม นั่น ทรงฌานเด้ นั่นแหละ ก็เลยให้ช่างนวดเท้านั่นทำท่าไป ไปก็ใช้มีดกรีดฝ่าเท้า จังจากนั้น 2-3 มื้อมาก็ตาย ในตำราก็ว่าเพิ่นไปเกิดอยู่ในเมืองอันเป็นยักษ์ในสวรรค์ชั้นจาตุมว่าซั่น บ่แม่น อันตำราว่าซื่อๆ อันยักษ์ก็แปลว่าเทวดาอยู่ดอก บ่แม่นยักษ์ไปกินคนเด้ ยักษ์แปลว่าผู้มียศใหญ่ ยักษ์นั่นนะ หมายถึงพุ้น อยู่เมืองอนาตาพุ้นเด้ จั่งซั่น ก็ซ่างดอก มันก็ถืกกันละ ตำราเขียนไว้จั่งซั่นก็ว่าไปนำตำราซะ นั่นแหละ เพิ่นก็เวียนว่ายตายเกิดมานี่ ชาติสุดท้ายเป็นชาติที่เจ็ดแล้ว เพิ่นก็เป็นอรหันต์ เกิดในประเทศไทยเฮานี่แหละ เป็นพระองค์หนึ่ง เก่ง เก่งมากๆ เลย พระหยังละ บ่บอกดอก ปล่อยให้งง ไปหาคำตอบเอาเอง เดี๋ยวมันสิหาว่าเฮานั่นน่ะนี่ จักนั่นจักนี่ บ่จักเด้ กูอ่านมา เวียนว่ายตายเกิด มนุษย์เทวดา มนุษย์เทวดา แล้วมันเป็นมนุษย์เป็นชาติสุดท้าย นั่นแหละ เพิ่นก็เข้านิพพานแล้ว พระเจ้าพิมพิสาร นี่จั่งว่าพวกเฮา ถ้าเฮาคิดดีๆ แล้วอย่างละเอียด พิจารณาหรือวิปัสสนานั่นแหละ วิปัสสนาแปลว่าพิจารณา พิจารณาอย่างละเอียดถี่ถ้วน หาหม่องฟิวบ่ได้ เข้าใจบ่ หาที่ฟิว หาที่ล่วง หาที่นั่นบ่ได้ เบิ่งลงโตลงใจ สนิทใจ บ่มีคำแย้ง บ่มีคำ หาหม่องฟิวบ่ได้ไป จักสิว่าจั่งใด บ่มีแนวขัดแย้งขัดง้างกับความจริงคำสอนพุทธเจ้า หรือความจริงของเฮาเอง ประสบการณ์จริงเฮาเอง บ่มีตัวขัดแย้งเลย ลงแจบใจมาก แต่ว่าเฮ็ดจั่งใดบัด จั่งสิพ้นจากความคิดอันนี้ จากความจริงอันนี้ เพิ่นก็เลยมีวิธี เฮาต้อง ที่มันพ้นได้คือมันหยุดคิดเท่านั้นเอง นั่นแหละความรู้ เห็นบ่ล่ะ ความรู้ทั้งหลายเป็นความรู้สังขาร ที่บอกไว้แล้ว เว้ามาตลอดตลอด แต่ว่าบ่ทันได้หาคำมาเว้า มาหาคำที่มาอธิบายขยายความให้คนเข้าใจได้ง่ายซื่อ ภาษาอันนี้มันบ่แม่นภาษาพูดภาษาเขียนปานใด แต่ว่าก็อาศัยนี่ ว่ามันสิกลั่นกรองออกมาเป็นคำเว้าได้ พิจารณาไตร่ตรองใคร่ครวญ บ่มีหม่องฟิวเลย เห็นตามความเป็นจริง ขัดแย้งบ่ได้ ลงแจบใจคัก แต่ว่าเฮ็ดจั่งใดนี่ เฮาสิบ่เกิดความรู้สึกในความพอใจและบ่พอใจได้ ในเวลามันกระทบกระทั่งในปัจจุบันขณะ นี่ มันต้อง เนี่ยเรียกว่า ความรู้ทั้งหลายเป็นความรู้สังขาร เป็นความรู้คิดนึกปรุงแต่ง ความรู้ทั้งนี้ เฮารู้ บ่มีข้อกังขาว่าคิดแบบนี้ พูดแบบนี้ ทำแบบนี้ เวียนว่ายตายเกิด เฮารู้ว่าอสังขะนี่ หยุดคิดปรุงแต่ง ในความใดดีมีเป็น เรียกว่าดับทุกข์เลย บ่มาเกิดอีกเลย เฮารู้ แต่ว่าความจริงเฮาสิเฮ็ดจั่งใด เฮาสิหยุดได้นี่แหม เห็นไหม ปฏิจจสมุปบาท เหตุและปัจจัยทั้งหลายให้เกิด เหตุและปัจจัยทั้งหลายที่หนุนเนื่องอาศัยซึ่งกันและกันทำให้เกิดขึ้น เพราะมีอวิชชาเป็นปัจจัยมาเกิดสังขาร สังขารเป็นปัจจัยมาเกิดวิญญาณ ไล่ไปจนว่าฮอดชาติชรามรณะ แต่เหตุและปัจจัยทั้งหลายทำให้สัตว์ทั้งหลายไม่เวียนว่ายตายเกิด อวิชชายะ เต เววะ อเสสา วิราคะ นิโรธา สังขาระ นิโรธ ไล่ไปจนว่าหยุดคิดปรุงแต่ง ชาติชรามรณะจะเกิดขึ้นมาได้จากที่ไหนกันนี่ นี่แหม สองอย่างนี่แหม เฮ็ดจั่งใดบาดนี้ นี่ หยุดคิดได้เท่านั้นเด้บาดนี้ เป็นความรู้ แต่ว่าความจริงเจ้าของหยุดได้บ่ นี่คือความจริงของเฮาเองนะ นั่นแหละ คือเขาถามนะ คิดจั่งใด เฮ็ดจั่งใด เขาว่า จั่งสิสงบได้ เอ้า ถ้ามึงคิดอยู่หั่น มึงสิเอาหยังมาสงบ มันก็คาคิดอยู่หยังว่าอยู่ ต่อให้คิดได้พุ้น หยุดคิดได้พุ้นละ จั่งสิสงบ นั่นแหละ เฮ็ดจั่งใดสิได้นิพพานในชาตินี้ เฮ็ดจั่งใดสิพ้นจากกรรมเก่าที่มีมาแล้ว มันหลายโพด ใช้บ่ไหว อาจบ่ไหว จั่งซั้นแหล้ว คำถาม มีแต่เอายอดมันโลด แต่จะคิดถึงเรื่องเก่าๆ มันก็พ้นแล้วจากกรรมเก่า แต่เลิกคิด หยุดคิดได้ ในความอยากได้กับอยากเป็น มันก็พ้นแหละ ดับเย็นแล้ว นิพพานแล้ว ชาตินี้ ปัจจุบันนี้ ขณะนี้ซ้ำแหม เอาแหม ถ้าเฮ็ดได้ นี่ความจริงต่างหาก อันนั้นความรู้เด้ รู้จำ นั่นแหละ จั่งบอกว่ามันรู้มาพ้อกันเบิดนั่นแหละ แต่ว่าความจริงเฮาสิสามารถหยุดคิดนึกของตัวเองได้บ่ ให้มันเหลือแต่กองแห่งขันธ์เอง วิญญาณกาย วิญญาณขันธ์ ก็ฮู้ร้อนหนาวเจ็บปวด ฮู้ได้แค่นี้ แต่ว่าบ่มีความพอใจและบ่พอใจในใจ บ่มีอีก จักว่าล่ะ มันเป็นแค่ว่ากองแห่งขันธ์บัดนี้ มันเป็นเรื่องของร่างกาย ร้อนในกาย หนาวในกาย หิวในกาย มันเป็นเรื่องของกาย แต่ว่าใจมันบ่เข้ามาแล้ว เพราะว่ามันหยุดคิดนึกในความอยากได้ดีมีเป็นแล้ว ความรู้สึกในความพอใจบ่พอใจ หมายถึงดับหยุดอารมณ์เลยตัวเดียวนั่น จบละ นั่นแล้ว ถ้าอยากได้ชาตินี้ ขณะนี้ ปัจจุบันนี้ ก็เฮ็ดให้มันได้ต่อเนื่องเอาตัว ทุกคนมันมีนิพพานชั่วขณะเบิดนั่นแหละ ทุกคนมันมีเบิดนั่นแหละ แต่ว่าเฮาเฮ็ดบ่ต่อเนื่องมันซื่อๆ และถ้าอยากพ้นจากกรรมเก่า ก็อย่าคิดถึงเรื่องเก่าๆ ง่ายวะ ง่ายอยู่แล้วนี่ความรู้ รู้ว่า อ๋อ เพิ่นว่าอย่าคิดถึงเรื่องเก่าๆ มันก็แม่นของเพิ่นเด้เนาะ ก็ลองบ่คิดเบิ่งดูบัดนี้ แน่ มันแม่น แต่เฮ็ดจั่งใดเจ้าสิหยุดไปเลยได้นั่นน่ะ เจ้าสิหยุดคิดไปเลยได้นั่น นี่ แม่นธรรมดาเด้ กรรมอันบ่สมควรที่พระศาสดาเพิ่นก็ตรัสไว้ตั้งหลายอย่างเด้ เฮามารวมให้ฟังซื่อเด้ บ่แม่นว่าเพิ่นเว้าทีเดียวเด้ แม้ชาติหนึ่งนี่ที่เราตถาคตได้กระทำกรรมอันไม่สมควร เหตุไหนตถาคตจึงมีโรคปวดหลังเป็นประจำ เมื่อครั้งเราเสวยชาติเป็นโพธิสัตว์ มีนักมวยปล้ำผู้หนึ่ง เป็นผู้มีชื่อเสียงโด่งดัง แต่เราตถาคตก็รู้อยู่แล้วว่า เป็นผู้มีกำลังมากยิ่งกว่าบุรุษเจ็ดเท่า เกิดความคึกคะนอง เห็นบ่ล่ะ คึกคะนองก็มีนั่น ไปปล้ำกับเขา ชนะเขาแล้ว เมบเอดเลด ยุดกระโดดขึ้น ชั่วหัวบุรุษ หมายถึงเพียงหัวเจ้าของเองนั่นแหละ แล้วเอาเข่ากระทุ้งลงไปที่สันหลังของเขา เฮ็ดให้ของเขานั่นเลยเกิดกลายเป็นคนพิการบางคน ตัดอนาคตของเขาไปเลย เพราะความคึกคะนองแห่งเราตถาคต นี่เป็นกรรมอันหนึ่งที่ไม่สมแก่เรา เราตถาคตนี่ จึงเป็นโรคปวดหลังเป็นประจำ เคยฟังบ่ล่ะ เคยอ่านบ่ล่ะ มีอยู่เด้ล่ะ ในอันหนังสือนั่นก็เลย มีอยู่เด้ในคัมภีร์นั่นก็เลย นั่นแหล้ว ปวดหลังเป็นประจำ เวลาเพิ่นแสดงธรรมไปในระยะหนึ่ง เวลาเพิ่นปวดหลัง บางทีเพิ่นก็บอกอานนท์ เพิ่นจึงแสดงธรรมต่อจังซี้นะ บางทีเพิ่นก็บอก เวลาเพิ่นไปอยู่กับพระกัจจายนะอย่างนี้ มุเชนี กัจจายนะ เธอต้องแสดงธรรมขยายความต่อ เราตถาคตจะเอนนอนปวดหลัง กรรมมันไม่สมควรอย่างหนึ่ง คนละกันกันเด้อ อย่าลืมเทศน์คนละหม่อง คนละเดิน เฮามารวมให้ฟังซื่อว่ากรรมมันไม่สมควร เราตถาคตได้เกิดเป็นลูกชาวประมง แต่เราตถาคตไม่ได้เป็นนายพรานเบ็ดเหมือนเขา หมู่พวกสี่ห้าคนเขาไปซิดเบ็ด ก็ได้ปลาตัวหนึ่งมา แค่บอกว่าเราเห็นเขาอันหัวเราะต่อกระซิกมีความดีใจ ว่าเขากระทำใจ เราก็ถามว่า พวกเธอได้อะไรกันเหรอ เขาก็ยกปลาขึ้นมาให้เบิ่งนะ ยกปลา เราตถาคตก็ไปแอบปลื้มใจดีใจกับเขา ด้วยเหตุกรรมอันนั้นแหละทำให้เราตถาคตปวดหัวเป็นประจำ ธรรมดาบ่ เขาทุบหัวปลา เขาเอามาแล้วเขายกขึ้น เขาทุบหัวปลา เขาสิปิกกี้กินนั่นแหละ นั่งเป็นโรคปวดหัวเป็นประจำ นึกดูนั่นน่ะ เบิดว่าล่ะ มันสั่นแล้ว เพิ่นสิบ่ให้ปวดก็ได้ แต่ว่าเพิ่นเคารพธรรม เคารพความจริง เคารพธรรมชาติ เคารพในสิ่งที่ตัวเองกระทำมา ไม่ฝืน รู้จักบ่ล่ะ ปล่อย มันก็ชาติสุดท้ายเพิ่นไปแห้งแล้วแหม เพราะฉะนั้นเพิ่นสิบอกว่า เธอเข้าฌานที่มันจะหายบ่ นะ คนก็เลยต้องหาวิธีฝึก เพื่อสิระงับ อันว่าบ่อยากให้ตัวเองเจ็บปวด คนสิไปหาฝึกเอาแต่แบบนั้น แม่นบ่ซั่น เทคนิคไผเทคนิคมันเลยเนาะ ก็คิดเอาตัวไผก็ดี นี่แหละ โรคปวดหัวเป็นประจำ แม้กระทั่งว่านี่ เป็นหยังเพิ่นคือยังเจ็บท้อง แล้วก็กินอาหาร คำว่าสุกรมันทวะนี่เป็นเห็ดชนิดหนึ่งที่หมูมันชอบ เด้อ บ่แม่นเนื้อหมู เว้ามันชัดเจนโลด เห็ดพวกนั้นน่ะ หมูมันมักกิน หมูป่ามันมักกิน มันเป็นเห็ดชนิดคล้ายๆ กันกับระหว่างเห็ดระโงกหรือระงากนี่นะ เปรียบเทียบระหว่างระโงกกับระงาก แต่ว่าเห็ดชนิดนั้นหมูมักกิน เลยเอิ้นว่าสุกรมันดวะ บ่แม่นกินหมู หลายคนไปตัดสินใจว่าสุกรแปลว่าหมูอยู่ แต่ว่าอันมันดวะมันหยัง พืชชนิดหนึ่ง เห็ดชนิดหนึ่ง ที่หมูชอบกินเนาะ คือสิเห็ดเผิ่ง เห็ดระโงกแล้ว เฮาก็บ่จัก ก็ชื่อมันว่าจั่งซั้นอยู่แหม แหละ ก็สมัยกาลชาติหนึ่งที่เราตถาคตคือเก่าแหละ คนละกัณฑ์เด้อ เทศน์คนละหม่องเด้อ เอามารวมให้ฟังซื่อ กรรมอันไม่สมควร เพิ่นว่านะ แล้วตถาคตตัวนั้นชื่อปวดท้อง เพิ่นเว้าไว้ล่วงหน้าแล้วเด้ แนวนี้ เว้าไว้แล้ว คือพระหลายๆ องค์น่ะที่ถามว่า พระศาสดาของเฮานั่นบ่สมควรเลยที่จะต้องมากินเนื้ออันนั้นน่ะ คือเขาเข้าใจว่าไปกินอันนั้นแหละ ตาย บ่สมควรสิตายแบบนี้เลยนะ ปวดท้อง เพิ่นก็ยังโซซัดโซเซอยู่เด้ กว่าสิถึงเมืองอันสิไปตายนั่นน่ะ กว่าสิถึงเมืองหั้นได้ เพิ่นก็เลยบอกระหว่างกลางทางนั่นแหละ ในกาลครั้งหนึ่งเราตถาคตเป็นหมอยา อยู่กับภรรยากับนางพิมพานี่แหละ จักว่าล่ะ เป็นหมอยา ได้มีชายผู้หนึ่งตาบอด ก็เลยรักษาตาของเขาหายแล้ว หายดีแล้วนะ แต่ว่าโดยความบีบคั้นของผู้เป็นภรรยาแห่งเรา ก็คือนางพิมพานั่นแหละ สิรักษาคนบ่เอาเงินน่ะ สิรักษาไปเฮ็ดหยัง สิเอาหยังมาอยู่มากินก็ว่าไป ที่จริงฐานะครอบครัวเพิ่นดีพอแฮงแล้วล่ะ แต่ว่านางพิมพาในชาติเป็นแบบนั้น ก็เลยบีบคั้น มีความแค้นกับเขาแน่นั่นแหละ ความในมัน ความในกว่านั้นอีก ที่บ่มีในบันทึก ความในว่ามีแค้นกับอันครอบครัวนี่แหละ คืออิจฉาหยังเขาบุ เลยใส่เจ้าเล่ห์มารยาในตัวเองบัดนี้ เพราะว่าทนแต่การฉกกัดของงูเห่าบ่ได้ หมายถึงเมีย และเพิ่นว่างูเห่า ก็เลยหาวิธี ก็เลยปรุงยาชนิดหนึ่งขึ้นมา เพื่อสิให้เขาตาบอดคืน แล้วจั่งสิเอายาตัวนี้ใส่ใหม่ เพื่อสิให้เขาตาดีคืน แล้วก็เรียกเก็บเงินนั่นเอง เมื่อปรุงยาเข้าไปแล้ว เขากินเข้าไปแล้ว มันบ่คืน ที่เจ็บท้องตาย จักบ่ล่ะ ไปใส่มารยา แกล้งกับเขาว่า ตาบอดนั่นยังบ่หายสนิท ให้พวกเธอนั่นมากินยาอีกครั้งหนึ่งหรือสองครั้งซะก่อนเด้อ ไปปรุงยาขึ้นมา ก็เอายาให้เขากิน เขาก็เชื่อแล้วเนาะ เขาก็เซาอีหลีแหม แต่ว่ายังไม่หายขาด ยังไม่สนิท อาจจะเห็นได้เพียงแค่ปีเดียว แต่ว่าอยากเห็นได้ตลอดทั้งชีวิตเนี่ย ให้มากินยาก่อน ก็มากินยาล่ะ กินแล้วบ่แม่นติ ปวดท้องเจ็บไส้ปั่นป่วนเข้ามา ก็ตายซ้ำ นางอันผู้เป็นเมียเขานั่นน่ะ สาปแช่งตัว นั่นแหละ มันเลยเชื่อมโยงกันไปหาต้นเหตุแห่งกรรมคือไผ นางพิมพา นั่นแหละ นางพิมพาน่ะ ก็เลยได้เป็นดุจดังว่าแม่ฮ้างแม่หม้าย ผัวหนีปะ จักบ่ล่ะ ดุจดังว่าตายทั้งเป็นตลอดชีวิตนั่น ทั้งๆ ที่เกิดเป็นลูกราชา ทั้งๆ ที่เขาทำนายมาแล้วว่าเป็นผู้มาก มีบุญบารมีจั่งซั้นจั่งซี้ มีเบิดนั่นแหละ ไล่มา เพิ่นก็สึกคืออื่น นอนฮ้องไห้อยู่หั่นเป็นเท่าใดปีเด้ ส่วนว่าสิบรรลุเท่าใด 6 ปีเนาะ แล้วบรรลุไปอีก 3-4 ปีพุ้นเด้จั่งไป มันเป็น 10 ปีพุ้นเด้นั่นน่ะ เพิ่นบรรลุแล้วไปเลยเด้ ไปตอนมีสาวกไปนำเท่าใด ในบันทึกว่า 20,000 เนาะ ประมาณนั้น แม่น 20,000 เด้ ตั้งแต่อันพ่อใหญ่สุทโธทนะส่งไป ไปเป็นชุด เป็นชุด เป็นชุดไป ชุดละหมื่น ละหมื่น ละหมื่น มันก็เป็นแสนพุ้นตั๊ว ชื่อว่าพระอิหยังล่ะบาดนี้ การุทายีอามาตย์ ชุดสุดท้ายนี่ไป 10,000 คือกันแหม ชุดสุดท้ายนี่ไปเอาลูกชายเพิ่นมานี่ ไปนิมนต์ลูกชายเพิ่นมา การุทายีอามาตย์ก็บรรลุอรหันต์แล้วก็เหาะไปรับบิณฑบาตมาส่งซุมื้อซุมื้อ ส่วนว่าสิฮอดพุ้นก็ 3-4 เดือนเนาะ ของบ่แม่นลาวฟ้าวไปเว้ย ลาวก็โปรดสัตว์ไปเรื่อยๆ จั่งซั้นล่ะ นี่แหละคือที่มาในกรรมบ่สมควรเด้อ เพิ่นก็ยังรับ เพิ่นสิบ่ให้เก็บก็ได้ เห็นบ่ เพิ่นสิบ่ให้เก็บก็ได้ เพิ่นเป็นผู้เชี่ยวชาญในฌานปานนั้น โอ้ย ธรรมดา แต่ว่าเพิ่นยอมรับ เรียกว่าเคารพ เคารพธรรม เคารพความจริง ก็สิไปสั่งสอนว่า ถ้าบ่อยากเจ็บก็เฮ็ดจั่งซี้ติล่ะ เนี่ย คนก็ไปฝึกเอาแต่เฮ็ดจั่งซั้นน่ะ แม่นบ่ล่ะ คนมันเห็นแก่ตัวอยู่แล้วเนาะ แท็กซี่ แต่กรรมบ่สมควร จึงบอกว่าขนาดพุทธเจ้าเฮาก็ยังได้รับอยู่ แม้กระทั่งเรื่องอายุ 80 ปีก็ฆ่ายักษ์นั่นเด้ซั่น ฆ่าหนึ่งเอาล้านเด้นั่น ก็ฆ่ายักษ์ สมัยเพิ่นเป็นคนทุกข์คนยาก หาเผาถ่าน หาฟืนขาย หาของป่าแลกข้าวกินกับแม่นั่นเด้นั่น แต่ว่าด้วยความว่าอยากให้แม่สุขสบาย เลยอาศัยตัวเอง ว่า เอ้า ถ้ากูฆ่าบ่ได้ก็ซ่าง จักบ่ล่ะ กูฆ่าบ่ได้ก็ซ่าง อย่างน้อยกูก็ได้ทองเท่าโต เงินกูบ่ได้ อย่างอื่นๆ กูบ่ได้ก็ช่างมันเถอะ อย่างพระราชาผู้นั้นก็ใจดีอยู่แล้ว ฆ่าได้หรือบ่ได้ก็ซ่าง สิให้ทองเท่าโตเอง เอาทองไปให้ก่อน แล้วก็ไป ก็ถามว่า ท่านจะเอาทหารไหม เอาอาวุธไหม บ่เอาหยังจักอย่าง เขาก็หัวเราะ หัวเราะแซวแซวพุ้น แต่พวกหัวเราะคือบ่อาสาบุญเนาะ นี่แหละ มันเป็นจั่งซี้แหละ ประเทศไทยบ่ ประเทศพุทธก็ว่าไป เจ้าของเฮ็ดบ่ได้ แต่ว่าก็กลับเกิดเย่อหยิ่งคึกคะนองเนาะ นี่แหละมันมีมาแต่พุ้นนั่นแหละ พวกอันสันดานหมา เฮ็ดบ่ได้ก็อิจฉาเขา หาเรื่องกลั่นแกล้งเขา คือบ่อาสาแต่ทีแรกบุเนาะ ซั่นแล้ว เว้ามากูสูนใส่โลดใส่พวกนี้ คือปาดคอแม่งเบิด มันมีเสื้อมานำแม่งหยังบุ นั่นแหละ เพิ่นก็เอาตีนทืบบาดเดียวก็ตายแล้วเด้ เลยเฮ็ดให้ตถาคตอายุแค่ 80 ปี เพราะว่ายักษ์บักห่าน่ะมัน 80 ปี เทวทัตนั่นแหละ 80 ปี เพิ่นบ่ได้เว้าทีเดียวเด้อ นี่เฮาคอยรวบรวมมาให้ฟังซื่อๆ มันมีเยอะมากมายกว่านั้นอีก หลายอยู่ นั่นแหละ เข้าใจบ่ล่ะบาดนี้ คำว่า ถ้าเฮาสิไปใช้ให้มันเบิดซะก่อน กูจั่งสิไปนิพพาน คือเฮาอ่านอัน ทางโพธิสัตว์ ทางจีน ทางอันพวกมหายาน มหาเยนอิหยังนั่น โอ้ย ถ้าสัตว์ทั้งหลายไม่เข้านิพพานหมด เราจะไม่ยอมเข้านิพพาน บ่มีทาง เลยเกิดกลายเป็นเรื่องแต่งซื่อๆ อันนั้นเด้อ หยังละ ชื่อว่านั่นละ โพธิสัตว์ใต้ดิน โปรดเอาสัตว์นรก มึงสิเอาหยังไปโปรด มันบ่แม่น ไปโปรดจั่งใด มันตกนรก มึงสิฟังธรรมเข้าใจบ่ คนนั่งสาบลาบอยู่เดี๋ยวนี้ มันก็ยังบ่เข้าใจเนาะ สิไปโปรดสัตว์นรกจั่งใด หลายอย่างนี่แหละสิบ่เป็นความจริงเด้อ โพธิสัตว์มัญชุศรีมั่ง คันธโพธรมั่ง มันบ่แม่น ถิ่มออกมาซะ มันบ่แม่นดอก สิไปโปรดสัตว์นรกจั่งใด มันสิไปฟังธรรมบ่ มันขวานฟันปากอยู่ มีดเสียบใส่ แทงคอ ถิ่มลงน้ำ ไหลลงสู่หม้อกระทะ น้ำเดือดปูดๆ เป็นดุจดังว่าต้มเหล็กพุ้นเด้ มันธรรมดา สิไปเทศน์ว่าจั่งใดเนาะ มันซั่นตั๊ว นั่นแหละ หลายอย่างที่พวกเฮาอาจสิบ่เคยได้ยินได้ฟังแนวมื้อนี้เนาะ กวนอิมมื้อนี้ก็บ่ได้มีเด้ในพุทธศาสนานั่นน่ะ มันมีเอาเป็นเมียแล้วกูมันงามเนาะ นั่นแหละ มันจะไปทางตลกเลยเนาะ ตาสิทธิ์เฮา ทางเอากิ่งเด้ เว้ากิ่งเด้นี่ บ่มีเด้อ บ่มีดอก ว่าซั่นก็มีเฮงเกียนั่นตั๊วซั่น สู่เก่งโป๊ยไก่ไปใส่ซั่น พระถังก็มี พระถังก็ แต่เพิ่นไปกับม้าเฒ่าๆ หนึ่ง นั่นแหละ มันเลยลามไปจั่งซี้แหละ เพราะว่าการเคลือบแฝงนี่มันหลาย มันคือเพิ่นเว้าไว้อีหลีแหล้ว คือพุทธเจ้าเว้าไว้นั่นน่ะ เมื่อกาลครั้งต่อไปแล้ว ถ้าเฮาบ่นำคำของพระศาสดาตถาคตออกมากล่าวอยู่เป็นประจำ เป็นเนืองๆ เปรียบดุจดังว่ากองมันแตก กองมันแตก กองมันฮ้าง ก็เลยหาลิ่มใหม่มาตอกเข้าตอกเข้า หมายถึงคำสอนใหม่ นี่แหละ มันนอกแนวออกไปจั่งซี้แหละ ตอกเข้า ตอกเข้า ไหลไปเรื่อย ไหลไปเรื่อย ฮ้างไปเรื่อย แตกไปเรื่อย เนื้อเก่าก็เลยหายไป จักอยู่ไสเนื้อเก่ามัน เลยเป็นแต่เนื้อใหม่ ที่เอาไปแซมหม่องมันแตก หม่องมันโหว่ เพราะว่าเฮาบ่กล่าวคำตถาคตมาตลอด จั่งซั้นแหละ บัดนี้ อันที่แต่งไปจั่งซั้น กล่าวไปจั่งซั้น เรียกร้องให้คนเคารพนับถือเด้ จักว่าล่ะ เพื่อเกิดลาภสักการะ แล้วก็สิสร้างเป็นอำนาจแห่งตนได้ ว่าล่ะ แต่อำนาจทั้งเป็นอำนาจทั้งโลกเด้ มันเป็นไปบ่ได้ดอก มีการเอาพระสารีบุตรใส่ฝ่ามือไว้พร้อม มีการแปลงเป็นผู้หญิง ยั่วยวนให้พระสารีบุตรหลงสติมั่ง โอ้ย มันบ่แม่นแล้วอันนี้ นั่นแหละ แซมเข้ามาเรื่อยๆ เป็นจั่งซั้น ตำราทางมหายานจีนทางนั้น คือว่าล่ะว่าหนังจีน คือเขาเล่นนั่นขิมมันแหละ เนาะ จอมยุทธดาบหยังสถานฟ้าเลย โอ้ย เล่นตุ้งริงตุ้งริงอยู่เลย ทั้งหนึ่งคอขาดตายเบิดแล้ว ไปเบิ่งบ่ แท็กซี่มึง หยังฟ้าๆ เนี่ยแหละ เปลี่ยน ดุงริงดุงริงดุงริง ขี่ม้ามาเป็นแสนเป็นล้าน ขาดออกขาดออก ป๊าดโธ่ อีกผู้หนึ่งก็ขี่ดาบมาวันนี้ ทรงพลังหยังบุ จั่งซั้นแหล้ว มันเวอร์ว่าซั่น มาแต่หั่นแหละ เป็นจั่งซั้น เลยว่า ให้ทุกคนพิจารณาดีๆ เด้อ ฟังคำตถาคต บ่ต้องไปศึกษาแล้วดอก คำตถาคตนั่นน่ะ อริยสัจสี่นั่นแหละ บ่ต้องไปศึกษามากหรอก เอาหัวใจมันโลด เอาหัวใจ เอาตับ เอาปอดโลดไป ธรรมจักร อนัตตลักขณสูตร อทิฏฐปริยายสูตร ทำความรู้แจ้งในปฏิจจสมุปบาท เหตุและปัจจัยทั้งหลายที่ให้สัตว์ทั้งหลายเวียนว่ายตายเกิด เหตุและปัจจัยทั้งหลายเหตุให้สัตว์บ่เวียนว่ายตายเกิด ดับ นี่แค่นี้จบเลย บ่ต้องไปนอกแนวออกมา บ่ต้องไปมีดอกฤทธิ์เดช พระโมคคัลลาเพิ่นก็เก่งที่หนึ่งแล้ว ตายละเนาะ ซั่นแหล้ว ซุมื้อนี้ทั้งฤทธิ์เดชแบบขี้ตั๋วกัน ส่ำน้ำเดือดปุ๊บปุ๊บส่ำนี่ จักมันเฮ็ดมันสะเทือนซื่อๆ ดอก ก็พากันเว้าแต่งเสริมกันไปหลายนะ ของขลังของเขิง ขลังหาแม่มึงบ่ ขลังเจ้าของไว้ในนรกติ เว้ามาแล้วเนาะ นี่แหม เว้าจั่งซี้โลดไปหยัง บ่มีผู้ใดรักษาไผได้ บ่มีผู้ใดปกป้องไผได้ ตัวเองต่างหาก บ่มีผู้ใดสาปแช่งให้ผู้ใดไปตกนรกได้ บ่มีผู้ใดให้พรให้ผู้ใดไปสวรรค์ขึ้นนิพพานได้ บ่มีผู้ใดสาปแช่งให้ยากได้ จนได้ บ่มีผู้ใดให้พรให้คนรวยได้ดอก ตนแลเป็นที่พึ่งของตน เจ้าของเฮ็ดเอาเองเด้ ทุกอย่างมีเหตุ เหตุก็คือเจ้าของเฮ็ดเอาเอง ปัจจัยมันคือขยันซื่อสัตย์ประหยัดอดทนบ่ ถ้าอยากรวย นี่แหม เหตุก็ตั้งใจว่า กูบ่เชื่อใดๆ ทั้งสิ้นในสิ่งศักดิ์สิทธิ์ เครื่องรางและของขลัง หรือสิ่งศักดิ์สิทธิ์ทั้งหลายจั่งซี้ นี่เหตุไหม ละเหตุออกจากความเชื่อ เห็นบ่ ความจริงคือมันเป็นแบบนี้ บัดนี้ก็เฮ็ดไปตามที่ตัว ไผสิไปปกป้องคุ้มครองไผได้ เจ้าของเองก็ปกป้องคุ้มครอง จั่งซั้น ปกป้องคุ้มครองกับตัวของเองตัว จึงว่าให้เลิกความงมงายไร้สาระทั้งหลายเหล่านั้น เพิ่นก็บอกอยู่วิธีพิสูจน์ก็เลย อย่าเชื่อได้ อย่าเชื่อ เพราะว่าได้ยินได้ฟังสืบต่อกันมา เนาะ อู้ย เขาว่าขลัง เขาว่าศักดิ์สิทธิ์จั่งซั้นจั่งซี้ นั่นแหละ จตุคามไปไสตะกี้ เอาไปถิ่มทะเลทางใดแล้ว อุ้ย ตะกี้แพงอีหยัง จั่งซั้นตั๊ว แล้วมันเป็นกระแสกระแสดอก มันสิมีเหล็กไหลแนวใดก็ซ่าง พวกที่ล่ำลือมาก่อนตายเบิดแล้วเด้ เนาะ หรือจั่งมาเหลือตอนนี้ ตอนนี้ไหลลงมาก็เป็นเรื่องเล่าต่อกันมาซื่อๆ เด้ แน่ เลยเชื่อกันไปจั่งซั้น สำหรับผู้อยากพ้นจริงๆ เด้อ ฟังธรรมพระพุทธเจ้าโลด เอาธรรมตถาคตโลด บ่ต้องมีหยังมากดอก เอาในอันที่บอกไปนั่นแหละ ธรรมจักร อนัตตลักขณะ อทิฏฐะ ปฏิจจสมุปบาท จบอยู่ในสี่บทนี่โลด เอาหัวใจ เอาตับ เอาปอดโลดนะ จบอยู่นี่ บ่ต้องไปศึกษาแนวอื่นอีกดอก ตอนนี้เราเฮ็ดตามนั้น เฮ็ดตามนั้นแหละ แล้วเพิ่นบอกวิธีเครื่องอยู่ เพิ่นก็บอกหมดเลย ทรงฌานที่ 1 ที่ 2 ที่ 3 ที่ 4 แน่ มันก็บอกอยู่ในเครื่องอยู่ นี่ความรู้ทั้งเบิดเพิ่นบอกแล้วนี่ หัวใจมันคืออวิชชาเป็นปัจจัยบังเกิดสังขารนี่ เพราะเฮาบ่รู้ เฮาปรารถนาความสุข เฮาบ่รู้ว่าสิ่งที่เฮาเฮ็ดไปล้วนแล้วแต่เป็นเหตุปัจจัยให้เกิดความทุกข์ คือความคิด คิดเรื่องบุญก็ยึดติดไปกับบุญ คิดเรื่องบาปก็คิดไปติดไปกับความบ่ดี ซึ่งทั้งสองนี่ก็เลยเอิ้นว่าเนยชา หมายถึงว่าความเข้าใจผิดคิดว่ามันสิเป็นไปดังที่ตัวเองต้องการให้มันเป็น เนี่ย มันก็ไหลไปให้สัตว์เกิด ถ้าว่าจะเกิดก็จะคิด นี่ไหม เท่านี้หนึ่งไหม บัดนี้กลับเข้ามาเฮ็ด นั่นคือความรู้ ความรู้ทั้งหลายเป็นความรู้ เวียนว่ายตายเกิดคือเก่านั่นแหละ เจ้าต้องละความรู้ทั้งหลายเหล่านั้น กลับมาอยู่ในการบ่คิด หาความรู้ ต้องมาหยุดค่อยคิดให้มันได้นี่นะ นี่นี่คือความจริงบัดนี้ นี่เด้ตัวมันถึง นั่นแหละ เพิ่นก็บอกเครื่องอยู่ไว้ ทรงฌานที่ 1 ที่ 2 ที่ 3 ที่ 4 มั่ง เฮ็ดไปตามนี้ อยู่ในโอวาทปาติโมกข์ แม่นบ่ล่ะ อ่านเบิ่งได้เป็นหยัง คำแปลมันก็มีอยู่แล้ว เพิ่นก็บอก เวลาใดกุศล อกุศลมันเกิดขึ้นก็ให้ เพิ่นให้เฮาละแน่ โดยการหาวิธีอยู่ โดยการอยู่ในลมหายใจนะ เมื่อเฮาเข้าสู่ลมหายใจแล้ว อกุศลก็ถูกถิ่มไป ก็เหลือแต่กุศล กองบุญกุศลเกิดขึ้น ความสงบเย็นสิเกิดขึ้นเองนะ เป็นผู้มีปกติ หายใจเข้ายาวก็รู้ว่ายาวเนี่ย หายใจออกยาวก็รู้นะ เมื่อประคองสติเอาไว้ ปีติก็เกิดนะ ก็เรียกว่าเป็นผู้อยู่ในปฐมฌานอันเป็นที่หนึ่งนะ วิตกหาย วิจารหาย ปีติเกิด เป็นฌานที่สองนะ ละสุขละทุกข์ออกไป เหลือแต่ปัสสัทธิ ความสงบเย็นใจ เมื่อเกิดจิตเบากายเบา เป็นฌานที่สามแน่ ถ้าสิทรงที่สี่ก็ทรงได้ เป็นอัปปนาฌาน ใช่บ่ล่ะ บ่เป็นเข้าเด้ ถ้าเข้าก็อย่างหนึ่งเด้อ นั่นคือเรียกว่าพวกเขา เลยเทียบให้ฟังง่ายๆ พวกเข้าฌานเปรียบเสมือนลูกดาวคนนอนหลับ มันต่างกับคนนอนหลับ เพราะว่ามันสิต่างตรงนี้ว่ามีสติรู้อยู่ในความว่างอันหาประมาณบ่ได้ซื่อๆ บ่แม่นหลับมืด คนนอนหลับมันมืด คนเข้าไปแบบนั้นมันบ่มืด มันอยู่ในที่เวิ้งว้างอันหนึ่ง กว้างไกล คิดบ่ออกบ่ได้ บ่มีการคิด หยุด แต่ว่ามันมีโตอยู่ โตรู้ รู้ว่าว่าง จักบ่ โตรู้เฉยๆ มันออกมา มันก็เฮ็ดให้มีกำลังมั่ง แต่คนเข้าใจดีแล้วก็มาทรงที่หนึ่ง ที่สอง ที่สามมั่ง สอง สาม สี่ มั่ง นั่นนี่มั่ง บัดนี้อัปปนาฌานเป็นจั่งใด ว่าง ทั้งๆ ที่ไม่ได้นอนหลับ ว่าง ทั้งๆ ที่มีสติรู้อยู่ ว่าง ทั้งๆ ที่อายตนะทำงานทั้งเบิด ใจว่าอายตนะ จักอายตนะบ่เดี๋ยวนี้ หรือสิว่าสลายตนะ ตา หู จมูก ลิ้น กายนี่แหละ ตา หู จมูก ลิ้น กาย รูป เสียง กลิ่น รส สัมผัส กระทบ รู้สึกได้แต่เฉพาะเพียงกาย อย่างอื่นไม่คิดไม่นึก นั่นมันก็เป็นอัปปนาเองของมันตั๊ว หยุดคิดทั้งๆ ที่ตื่นอยู่นี่แหละ ได้บ่ล่ะ นี่ความจริงเฮ็ดได้บ่ล่ะบาดนี้ เนาะ นี่ความรู้ที่เว้าให้อยู่นี่ ความรู้ แต่ความจริงสิละได้ขนาดใด ทำได้ขนาดใด นั่นแล้ว เฮ็ดได้ขนาดใด สิหยุดคิดได้จักชั่วโมง 2 ชั่วโมง 3 ชั่วโมง 4-5 ชั่วโมง สิหยุดได้ตลอดกาลบ่ นั่นต่างหาก เพิ่นก็เลยใส่ชื่อสมมุติ แต่ผู้ใดอยู่ได้ตลอดจนเฒ่าตายก็เป็นอรหันต์ ได้มั่งบ่ได้มั่ง ห่วงนั่นห่วงนี้ นิดๆ หน่อยๆ มั่งก็อนาคามั่ง ลดลงมาตามเปอร์เซ็นต์มันนั่นแหละ คือเตรียมไว้นั่นแหละ นั่นแหละ บ่ต้องไปคิดว่าสิใช้กรรมเก่าให้มันเบิดดอกเด้อ ไผก็ดี ถ้าบ่อยากใช้กรรมเก่าก็จะไปคิดถึงเรื่องเก่าๆ หั่นตั๊ว เข้าใจง่ายบ่ ง่ายตั๊ว สาวบอกง่ายๆ หนึ่งเนาะ แต่ว่าเฮ็ดดีๆ มันยาก มันยาก มันสิเฮ็ดจั่งใด นี่มันกำลังเข้าอยู่นี่ ต้องพาไหม นอนหาแมงยังกระดอกกระเดียดเลย วันเลิกก็ซื่นๆ เด้อ ดิ่งๆ ไป คนละคอนเวิร์สเด้อ จักว่ารองเท้าคอนเวิร์ส คนละเบิด คนละเวอร์ชันกันเด้อ เป็นตาเลียดต้นเลียดตนจั่งซี้เด้อ เขาก็ว่าสงสารลูกเณรว่าซั่น สงสารแมงเด้ ผู้ใดบอกแมงมาเกิด นะ ถ้าจะพ้นจากกรรมเก่า ก็อย่าคิดถึงเรื่องเก่าๆ เนี่ย ฟังให้ดี ถ้าว่าอยากคิดถึงเรื่องเก่าๆ พยายามคิดถึงลมหายใจนั่นแหละ อยู่กับความรู้สึกกับลมหายใจนั่นแหละ เพราะว่าถ้ากรรมเก่า บัดนี้กรรมใหม่ก็เกิดขึ้นไม่ได้ ถ้าไม่คิดถึงเรื่องของเก่าๆ กรรมใหม่ก็เกิดขึ้นไม่ได้ ภพก็ดับพร้อม ใช่ปะล่ะ นี่มันเป็นวิธีที่ง่ายคักแล้วเด้นี่ ถ้าคิดถึงเรื่องเก่าๆ คนก็ต้องคิดถึงเรื่องเก่า แล้วเรื่องใหม่บ่ทันได้เกิด มันก็ยังไปคิดถึง ก็อาศัยเหตุและปัจจัยสัญญานั่นแหละ ไปปรุงไปแต่งไปนึก เอาความจำคือเรื่องเก่าๆ นั่นแหละ ไปคิดไปนึก อยากให้มันเป็นแบบนั้นเป็นแบบนั้นแหละ อนาคตมันเกิดแล้ว อดีตกับอนาคตเลยจึงเป็นสิ่งเดียวกัน ต่อเนื่องกัน อดีตคือด้าม อดีตคือปลายของไม้อันหนึ่ง อนาคตก็คือปลายของไม้อีกอันหนึ่ง จะพูดถึงว่าด้ามมีดกับปลายมีดไป อดีตคือเฮาจับอยู่นี่ ถ้าเฮาบ่วาง ถ้าเฮาวางอดีตแล้ว อนาคตเกิดบ่ได้ เฮาถิ่มแล้วไง จั่งซั้น คิดถึงเรื่องเก่าๆ ดุจดังว่าเฮาจับปลายมีด แน่ สิว่าบ่ปลายมัน ก็มันเป็นตัวเดียวกันเนาะ มันอยู่ในท่อนเดียวกัน ถ้าบ่ไปจับด้ามมีด ปลายมีดก็บ่ได้มาคือกัน นั่นแหละ จึงเปรียบเทียบว่า ถ้าอยากพ้นจากกรรมเก่า ก็จะคิดถึงเรื่องเก่าๆ กรรมใหม่ก็เกิดขึ้นบ่ได้ เพราะกรรมใหม่ก็มาจากกรรมเก่า ซั่นตั๊ว เฮ็ดจั่งใดล่ะบาดนี้ คิดถึงลม คิดถึงรู้ลมเข้า รู้ลมออก รู้ ชินเข้า ชินเข้า มันก็ลืมไปเองดอกเรื่องเก่าๆ ละกับลืม ละกับบ่คิดถึงกันเดียวกันนั่นแหละ เนี่ย บัดนี้มีสติรู้อยู่ในปัจจุบัน ปัจจุบันคือลมเข้าออก สติคือลมเข้าออก เอาอยู่แค่นี้แหละ อย่าเพิ่งไปแปลหยังมาก มันรู้มาหลายแล้วล่ะ อันเรื่องแปลมานี่ เฮาแปลนี่บ่ได้แปลอีกเด้ ถ้าบ่เข้าใจส่ำนี้ก็ไปตายซะ เนาะ บ่ได้แปลอีกเด้นี่ บ่มีบาลีเข้ามาปนปานใดเด้นี่ ถ้าบ่เข้าใจส่ำนี้ก็ไปตายซะ ผูกคอตายโลด มันจั่งบ่สร้างบาปกรรมไว้หลาย ตัดสินไปตายซะ ถ้าบ่เข้าใจ ก็บ่แล้วเข้าใจอยู่ แต่ว่าเฮ็ดบ่ได้เนาะ จั่งซั้นแหละ นั่นแหละ ถ้าจะพ้นจากกรรมเก่า อย่าคิดถึงเรื่องเก่าๆ เมื่อไม่คิดถึงเรื่องเก่า กรรมใหม่ก็เกิดขึ้นไม่ได้ ภพใหม่ก็เกิดขึ้นไม่ได้ มันธรรมดาบ่ แค่นี้หนึ่งเด้ เฮ็ดจั่งใดวิธีมัน วิธีทำ รู้อยู่กับลมหายใจเข้าออก สติ นึก คิดถึงลมหายใจเข้าออกปะ เอาง่ายๆ ว่าคิดถึงลมหายใจเข้าออกเจ้าของแน่ อยู่ในตัวเองแน่ แล้วเอิ้นว่ากายเวทนาจิตธรรม พ้นจากธรรมทั้งปวงเด้ กายเวทนาจิต พ้นจากธรรมทั้งปวงเลย ธรรมในธรรม จักบ่ล่ะ ที่เขาเว้ากัน กายในกาย เวทนาและเวทนาในเวทนา จิตและจิตในจิต ธรรมก็ยังมีธรรมในธรรมอยู่ พ้นไปเลย แต่อยู่กายเวทนาจิต จิตเวทนากาย นี่แหม อยู่แค่นี้แหม พ้นจากสิ่งทั้งปวงเลยเด้ โอ้ย มันละเอียดบ่ได้เด้ ถ้ามันตำกระดูกก็เลยเนาะ แล้วก็เป็นสิ่งที่เข้าใจได้ง่ายๆ นี่แหม อยู่แค่ในลมหายใจนี่ ความรู้สึกกายก็รู้แน่ อีหยังเป็นตัวคุมก็จิตในจิตนั่นแหละ ก็คือความคิดในความคิดก็แปลว่าสติกำกับความคิด บ่ให้มันออกหนีไปจากลมหายใจมั่ง บ่ออกหนีจากความรู้สึกแห่งกายมั่ง บ่ว่าสิเฮ็ดหยังก็ซ่าง ยืนเดินนอนนั่ง เนี่ย เฮ็ดจั่งซั้น เดี๋ยวก็ชินเองดอก มันชินไป มันสิไปไส มันบ่คิดถึงเรื่องเก่าไหม มันก็พ้นจากกรรมเก่าหั่นตั๊ว กรรมใหม่ก็เกิดขึ้นบ่ได้อีก มันพ้นกรรมเก่าแล้วก็เลย เขาเปลี่ยนความสนใจไปทางพี้นะ สูจะซุ่มเอามันหน้า เพื่อนนะ โอ้ย ไอ้ขี้ดังมันกินนึง ไอ้กินมันสิอิ่มนัว นอนเสยอีกก็เก่าอีก หลับก็เก่าอีก เนาะ ใส่ปากหย่ำจับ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 เสย เขารู้จักนัวบ่ฮะ แต่สินเจ้าเข้าใจว่าเขารู้จักนัวบ่ เนาะ นัวแปลว่าอร่อย นัวแปลว่าแซ่บ เด้อ รู้จักขี้ดังบ่ เอาขี้ดังใส่ปากมัน มันก็หย่ำเลยแหละ นัวเลย อิ่มอ้วน จั่งว่าถ้าจะพ้นจากกรรมเก่าก็จะไปคิดถึงเรื่องเก่าๆ เด้อ ถ้าพวกเจ้าคิดถึงพวกเจ้าเร่าร้อนเลยเด้ กังวลเลยเด้อ ลองคิดเบิ่งโลด บ่หาตั้งแต่เรื่องราวเกี่ยวกับบุคคลกับสัตว์ดอก คิดถึงเฮือนก็ได้ นั่นเก่าละ คิดถึงบ้านเรือนตัวเอง เอาไหม คิดแซ่อยู่หั่น ลองเบิ่งดูบัดนี้ โอ้ย เฮ็ดจั่งใดสิได้เฮือนใหม่นอ จั่งใดสิได้อันนั้นนี่มาใส่นอนี่ นั่นเกิดแล้ว ภพเกิดแล้ว บ่หาแต่คิดถึงว่าคนที่เฮาซังกับคนที่เฮาฮักดอก เพราะคนรักกับคนชังก็คือคนเดียวกันนั่นแหละ จักบ่ จักว่ามันเกิดจากที่เดียวกัน คือใจเจ้าของเองเด้อ เอา ผัวกับเมียมันเคยผิดกันบ่เดี๋ยวนี้ เนาะ แต่สินเจ้าเคยผิดกันบ่ ก็คือว่าฮักกันซั่น ไปผิดกันเฮ็ดหยังซั่น จั่งซั่นตั๊ว คนฮักกับคนซังก็คือคนเดียวกัน คือเจ้าของนั่นแหละ อารมณ์มันบ่ทันอารมณ์ เวลามันบ่ได้ดังใจมันก็ด่ากันไปกวากโลดแหล้ว อีนั่นก็หม่นกวากขึ้นมา เกียกลมพร้อม เฮ็ดหูสองว่อง ตายกิ้งขึ้น สิ้นหูปั๊บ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  สิตายบ่ ขึ้นโลดแหล้ว ทั้งนี้กันหูหนวกปานนี้ แต่ว่าผิดกันเวกวากเวกวากใส่กันในสวนยาง ไปเบิ่งคนสูเขาผิดกัน เป็นแท้ว่าแม่น เอิ้นกันไปกินข้าว จั่งซั้นแหล้ว นั่นแหล้ว ความน่ารักกับความน่าเกลียด ความพอใจกับความไม่พอใจก็เกิดขึ้นจากคนเดียวกันนั่นแหละ บัดนี้มันสิเกิดขึ้นจริง มันเกิดจากเฮาเองเด้อ บ่ได้จากผู้อื่นดอก ถือว่าสุขหรือทุกข์บ่มีไผเฮ็ดให้ดอก เจ้าของเฮ็ดเอาเอง คิดเอาเอง เป็นเอาเอง ว่าเอาเอง หรือว่ามันบ่ได้เป็นไปตามว่าผู้ใดสิสาปแช่งให้เฮาไปตกนรกเด้ บ่ได้เป็นไปตามว่าผู้ใดสิให้พรเฮาไปสวรรค์เด้ ล้วนแล้วแต่เกิดขึ้นจากความคิดของเฮาเอง ทุกอย่างเลยเกิดขึ้นจากสิ่งเดียวกัน ที่เดียวกัน ไม่ว่าจะเป็นบุคคลที่รักหรือบุคคลที่เกลียด สองสิ่งนี้เราเป็นผู้สร้างมันขึ้นมาเด้ เฮาเป็นผู้สร้างมันขึ้นมาเองเด้ แต่เฮาบ่ไปสร้างมัน เฮ็ดจั่งใดสิบ่สร้าง ก็อยู่ในลมมันก็เซาสร้างตั๊วเนาะ นั่นแหละ ถ้าอยากพ้น หลายอันหลายอย่าง คือตระกูลของพระเจ้าพิมพิสาร ยาวนานมาขนาดใดแล้ว สุดท้ายคิดว่าอำนาจสิจีรังยั่งยืน สุดท้ายแล้วคิดว่าสมบัตินั่นสิจีรังยั่งยืน หรือว่าคนสิเคารพนับถือตัวเองตลอด บ่แม่นหยัง ในห้ากษัตริย์มาจาก เริ่มจากพระเจ้าพิมพิสารถูกฆ่า อชาตศัตรูเป็นผู้ฆ่าพ่อ อุทัยพัฒน์ก็ฆ่าพ่อ ลูกของอุทัยพัฒน์ก็ฆ่าไป ฆ่าไป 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 ประชาชนเกิดความเบื่อหน่าย แม่นอีหยังแย่งชิงแต่บัลลังก์กัน แต่พวกพ่อลูกพวกนี้ บ่มีเห็นว่าสิสร้างประโยชน์อีหยังเลย ก็ลุ่มเข้าไปก็ตัดคอประหารถิ่มเบิดครกเบิดตระกูลนั่นเด้ เลยบ่มี จักบ่ เขาตั้งผู้ใหม่ขึ้นเด้บัด นั่นแหล้ว เขาตั้งคนที่มีปัญญาขึ้นมาก่อนนั้น คือเสนามาตย์นั่นแหละ ตั้งขึ้นมาเป็นกษัตริย์แทน ซั่นแล้ว อำนาจก็บ่จีรังยั่งยืน ยศถาบรรดาศักดิ์ก็บ่จีรังยั่งยืน จั่งซั้นแหละ ความดีต่างหาก จักบ่ล่ะ สิสามารถปกป้องเฮาได้ เมตตากรุณามุทิตาต่างหาก ปกป้องเฮาได้นั่นน่ะ เกิดขึ้นจากตัวเฮาเองเด้อ บ่ได้เกิดขึ้นจากผู้อื่น แม่นคนเป็นร้อยเป็นพันก็บ่อาจสามารถเฮ็ดอิหยังเฮาได้เด้ ถ้ามีความจริงตามความเป็นจริงนะ คนที่มีสัจจะ คนที่มีความจริง คนที่สร้าง คนที่มีเมตตา คนที่ซ่อยเหลือผู้อื่นได้เบิด พวกทาน พวกศีล พวกภาวนา พวกนี้ พวกปัญญาหมู่นี้แหละ สร้างไว้ เฮ็ดไว้แล้ว ปกป้องคุ้มครองเฮาเอง จากเฮาเองเด้ เทวดาเขาบ่มาปกป้องคุ้มครอง มันก็มา เพราะว่าคนดี ถ้าคนดีจริงๆ นี่นะ เวลาได้ตกทุกข์ได้ยากมาเนาะ ฮ้อนเบิดนั่นแหละ ในเมืองเทพเมืองสวรรค์ก็ดี แต่เบิ่งในตำราติล่ะ พระอินทร์อยู่บ่ได้ โอ้ย เกิดหยังกูคือเฮาฮ้อนแท้น้อ นั่งอยู่บ่เป็นสุข เกิดหยังขึ้นในโลกมนุษย์น้อ เดี๋ยวเบิ่งแล้ว เอ้า พุ้น มหาชนกกำลังลอยน้ำ 7 มื้อแล้ว บ่ไหวแล้ว สิตายแล้ว 7 มื้อนั่นน่ะ แต่มันเลยเกิดความฮ้อนความไหม้ขึ้นมา ด้วยอำนาจเพิ่นสมาทานศีลด้วยตนเองเนี่ย สมาทานศีลแปด ขนาดบ่ได้กินหยังมาตลอด 7 มื้อนั่นแหละ ที่ลอยน้ำกับกระดานน่ะ บ้วนปาก บ้วนปาก สมาทานด้วยตัวเองเด้ นั่น จั่งซั้นตั๊ว เหลียวเบิ่งอีเกิ้ง เหลียวเบิ่งอีเกิ้งเต็มดวง โอ้ เอา สมาทานละ รักษา จั่งซั้นตั๊ว ฮ้อนไหม้อยู่บ่ได้ ส่งทิพจักขุ ตานั่นแหละ ตาทิพย์นั่นแหละ เบิ่งไปแล้วเห็นมหาชนกตกน้ำ ลอยน้ำอยู่กับแผ่นกระดาษอันหนึ่ง บอกนางผีเสื้อสมุทรแถวนั้นแหละ นางผีเสื้อสมุทร เป็นตาขี้ร้ายเนาะ เว้าแล้วก็มันจะคืออันเมียตาค้อนเนาะ ผีเสื้อสมุทร เมียตาค้อนนะ มันชื่อว่าจั่งใดล่ะ ชื่อว่าจั่งใด มันลืมล่ะ ชื่อว่าจั่งใดแล้ว อีอืดหืดอยู่นั่นนะ ดำๆ นั่นน่ะ อีห่านั่นนะ ฮะ แม่ม เบ้ย ชื่อแม่ ส่วนฝรั่ง แล้ว อืดหืดอยู่ โอ้ย อีผีเสื้อสมุทร แล้วเบิ่งหน้าแล้วยุ่งยากอยู่ซั่น จักฮู้เห็นเจ้าของบ่ เบิ่งยายเกี่ยวเอาเด้อ อันนั้นก็คือกัน เฮ็ดอยู่ เพิ่นได้อาจารย์งามบ่ สุดยอดเด้ผู้ข้า โอ้ย จักสิว่าจั่งใด เว้าบ่ออก มันจุก จั่งซั่นล่ะ สุดยอดหม่องใดบุ เอดเฮด ผีเสื้อสมุทรมันอืดหืดเด้ เนาะ อืดหืด อันหน้าก็ยุ่งๆ ยากๆ จั่งซั่นล่ะ นี่แหละ คนมีบุญ คนมีบุญคือคนที่สร้างประโยชน์ ด้วยความจริงใจ บ่หวังสิ่งใดตอบแทนอย่างหนึ่ง ความลึกในหัวใจของเขาเจ้ามันมียิ่งกว่านั้นอีก คือพระมหาชนกนั่นแหละ มหาชนก ผู้เขาใส่ชื่อว่ามากยิ่งด้วยความเพียรนั่นแหละ วิริยะบารมีก็ว่าไป คนมีบุญ เพิ่นหวังซอยคน เพิ่นหวังหยังหลายๆ อย่างในความปรารถนาดีกับผู้อื่นเด้ บ่ได้เฮ็ดเพื่อตนดอก เฮ็ดเพื่อผู้อื่น พวกนี้เกิดมาเพื่อผู้อื่น แล้วฮ้อน ผีเสื้อสมุทรมาเห็นแล้วก็ด่า ถามว่า โอ้ย บุรุษหน้าโง่เอ้ย สิมาลอยน้ำข้ามทะเลอยู่นี่ ทั้งๆ ที่ฝั่งก็มองไม่เห็น จะเสียชีวิตโดยตายเปล่า โอ้ย อีห่ามึงโดนแล้ว หรือว่าภาษาเฮา จงไปเสียจากที่นี่ อย่ามากล่าวคำพาน อย่างน้อยๆ ก็บ่ได้เสียความเพียร บ่ล่ะ ที่ว่าบ่มีประโยชน์ได้จั่งใด อย่างน้อยเฮาก็ลอยน้ำมานี่ก็เห็นเจ้านั่นแหละ สิเสียประโยชน์ตรงไหนกัน จงไปเสียจากที่นี่ แต่แม่นเฮาน่ะ อีห่านี่ก็บอกแนวนี้ มึงสิหนีจากนี่ก็หนีเด้อเด้ เฮาอยากเป็นจั่งซี้เด้ ผีเสื้อสมุทรมันบ่งาม จั่งซั่นล่ะ นั่นแหละก็จั่งซั่นแหละ เพิ่นเอิ้นว่าคนดี คนดีจริงๆ พวกนี้ เกิดมาเพื่อผู้อื่นอยู่แล้ว ยังว่าเพิ่นว่าตกน้ำบ่ไหล ตกไฟบ่ไหม้คือกันเด้ จั่งซั่น เดี๋ยวมันต้องเป็นจริงเด้ บ่แม่นคำเว้าเอาไปเว้ายกย่องอวดอ้างข่มไผเด้ ดี ดีจริงตามความเป็นจริง สัจจะ แปลว่าความจริง แล้วพวกเฮาจั่งว่า ถ้าพวกเฮาบ่พ้น แต่ว่าทุกคนมีสิทธิ์ที่สิพ้นชาตินี้เบิดเด้ มีผู้ใดทำอนันตริยกรรมอยู่นี่ ฆ่าพ่อฆ่าแม่ตายอยู่บ่ บ่มีนะเนาะ ถ้ามีมันเป็นไปบ่ได้สิมานั่งฟังอยู่นี่ จัก อกุศลกรรมบีบให้เร่าร้อน ให้กังวล ให้เป็นบ้าเด้ คล้ายๆ กับมีสติดีเป็นบางครั้ง แต่ว่าถ้าสิเฮ็ดคือสิดีหยังแน่ มันสิบีบให้ไปเฮ็ดแนวอื่นเป็นประทั่วเด้ ลักษณะนั้นเด้ พวกนั้น อนันตริยกรรม อยู่บ่ได้ หาแต่เรื่อง ในสุดท้ายแล้วก็ต้องถืกฆ่าตายนั่นแหละ ลักษณะนั้น คือเทวทัตอยู่บ่ได้ ฮ้อนฮนเร่าร้อนจั่งซั่นสิ หาแต่เรื่อง ส่วนอชาตศัตรู ถ้าพุทธเจ้าบ่ทำพิธีการว่านิคทัณเหทัณฑกรรม การลดหย่อนผ่อนโทษอันพิเศษ เธอต้องหาวิธีทำ จักว่า ทำงานที่มันเป็นกุศลอยู่ตลอดๆ จนชั่วชีวิต จนว่าเพิ่นได้เป็นผู้อุปัฏฐากอุปถัมภ์ค้ำชูในการสังคายนา สังคายนาพระไตรปิฎกนั่นแหละ สอบถามธรรมวินัย ให้สอดคล้องขึ้นพร้อมกัน ไม่มีการขัดแย้งกันเด้ คำว่าสังคายนา สังคีตะ เป็นหมายถึงว่าสวดขึ้นพร้อมกัน ถ้าบุคคลผู้ใดไม่พร้อมกัน หรือมีความขัดแย้งในบทใดบทหนึ่ง จึงมีการคัดกรองตัวนั้น เพื่อที่แก้ไขเด้ เอิ้นว่าสังคายนา สังคีตะ นี่ใช้วิธีสวดขึ้นพร้อมกัน เอ๊ะ ผู้นี้คือผิด แต่คนนั้นก็แก้นั่นเอง นั่นแหละ เอิ้นว่าสังคายนา ความจริงมันลึกกว่านี้ ซ้ำที่เขามาเว้าแวบๆ อยู่นั่น เฮ้ย บ่ทันได้แม่นดอก แต่ว่าก็เว้าไปตามนั่นแหละ เฮาก็ดี ถ้าเว้าลึกหลาย คือว่าล่ะ เขาบ่ได้เกิดอยู่หั่น เฮาก็บ่ได้เกิดดอก ตอนนี้ จั่งซั่น ความจริงกับความจำมันต่างกันเด้อ ของบางอย่างบ่มีในพระไตรปิฎกเด้ ฉะนั้นจึงบอกว่า อย่าเพิ่งว่าตัวเองฉลาดเด้ พวกมหาทั้งหลาย แต่ว่าฉลาดจริง เก่งจริง บ่ไปเอาเมียดอก เนาะ ว่าจั่งซั้น ถือว่ามันบ่ทันได้เป็นเครื่องรับรองอิหยัง แต่ว่าก็เป็นแนวทางพื้นฐาน เป็นแผนที่ในการเดินทางนะ ไตรปิฎกนะ ถ้าศึกษาไว้แล้ว ตัวเองกระทำตาม ดีมาก แต่ว่าถ้าศึกษาไว้แล้ว ถ้าไปจับผิดผู้อื่นนี่ เลวระยำมากนะ จั่งซั้นล่ะ ที่จริงมันต้องเอาตัวเอง ถ้าแน่จริงบรรลุให้เขาติเนาะ แต่ว่าเก่ง พวกใดก็ดี นั่นแหละ เขาบอกตามความเป็นจริง แต่เขาว่าธรรมะ เขาบ่ได้ว่าไผดอก คือไผสิว่าว่าก็ซ่างแม่งแหล้ว มันกูคือเก่าแหล้วเนาะ คือเขาว่าให้เฮาล่ะ กูคนหนึ่งอะที่ไม่ศรัทธามึงว่าซั่น กูสิตอบเด้อบัดนี้ มึงคือบ่บอกพ่อมึงพุ้น มึงบอกกูแม่มึงหยัง เนาะ ตาสิน มึงคือบ่บอกพ่อมึงพุ้น มึงบอกกูแม่มึงหยัง กูคนหนึ่งแหละที่ไม่ศรัทธามึง โอ้ย เท่ากับคำตอบมันก็ขึ้นมาเองเด้ มึงทำไมไม่บอกพ่อมึง มึงมาบอกกูหาแม่มึงเหรอ จั่งซี้อีหลีเด้ มันเป็นขึ้นมาเองนะ มันก็อยากหัวตั๊ว กูคนหนึ่งแหละที่ไม่ศรัทธามึงว่าซั่น โอ้ย มึงบอกกูแม่มึงหยัง คือบ่ไปบอกพ่อกับแม่มึงพุ้นนะ ตาสินจะตอบทันบ่แนวจั่งซี้ เนาะ สูนใส่เขาเด้ ไม่ถีบแม่งก็ได้เด้ ก็ว่าถีบดอก ฆ่าแม่งโลด ก็ฆ่านี่เด้ เห็นมันนี่ฆ่า บ่ได้ว่าสิไปดึงไผมาศรัทธาเด้ ฮู้จักอยู่บ่ พุทธเจ้าเกิดมาเท่าใดพระองค์แล้ว สิไปเว้าโอ้ออมเอาใจคนอยู่หั่น เอาหาพ่อหาแม่มึงบอกเนาะ ก็เอา ถ้าไปโอ้อยู่หั่นก็ของไปเกิดนำมันตั๊ว สิไปสะออนแม่งหยังภาษาคนเนาะ จั่งซั่นแหละ ว่าเป็นตาซัง ตาซังเด้ ซังโลด กินขี้ดังจั่งสิเชื่อเนาะ ถ่ายรูปมาให้พร้อมเด้อ ขี้กินแล้วกูซังมึง แม่นบ่ล่ะ ไปเครียดหลายเนาะ ผูกคอตาย เขียนจดหมายบอกไว้เอา ซั่นล่ะ ปานว่าเขาสิงึด กูคนหนึ่งแหละที่ไม่ศรัทธามึง เขาก็ว่า โอ้ย มาบอกกูทำไมวะ มึงทำไมไม่บอกพ่อมึง ตั๊ว จั่งซั่นแหละ เราตลก แต่ว่าเอาจริง ตลกดอก มันเป็นเรื่องตลกไปแล้ว เวลาจากหัว แหละ คำเว้าของคนอื่น สายตาของคนอื่น การกระทำของคนอื่น หยังก็แล้วแต่เด้อ บ่อาจสามารถทำอะไรเราได้ ถ้าเราไม่นำเข้ามาคิด เข้าใจบ่นี่ บ่เข้าใจก็ตายเบิดนี่ละ ต้องเข้าใจแม้แต่ว่าสิเฮ็ดได้หรือบ่ได้ก็ต่างหาก ตาสินเจ้าเข้าใจบ่ เข้าใจปั๊บโลด เพราะว่าย้านตาย เข้าใจอยู่ แต่เฮ็ดบ่ได้ นั่นแหละ คำพูดการกระทำของคนอื่นนะ สายตา หยังก็แล้วแต่ มันเฮ็ดหยังเฮาบ่ได้ ถ้าเฮาบ่นำเข้ามาคิด นี่ ฟังไว้ดีๆ โลด วิธีหยุดคิดได้ก็ลมหายใจนั่นแหละ สติกำกับกาย หมายถึงรู้ลมหายใจเข้าออก แล้วก็อยู่ในเวทนาคือความรู้สึกแห่งตนเอง มีร้อนมีหนาวก็ปรับปรุงเอาตั๊ว ร้อนหนาวก็ได้เนาะ สิไปคิดยากหยังปานนั้น วิปัสสนาก็สิไปยากหยัง พิจารณาดีๆ คิดนึกให้มันละเอียดถี่ถ้วน จนเบิดหม่องฟิวเลยแหม ตันปิ๊กเลย บ่มีหม่องสิไปขัดแย้งคำสอนเพิ่นได้จักหน่อยเลย กับความเป็นจริงในชีวิตจริงเฮานี่ บ่มีเลย นี่แหมวิปัสสนาแหม อย่าไปเฮ็ดลึกลับหลาย วิปัสสนาก่อนสิรู้แจ้ง มันก็วิปัสสนึกเอาซะก่อน นึกซะก่อน นึกคิดพิจารณาจนแจ่มแจ้งออก มันก็เป็นวิปัสสนาเอาตั๊ว แล้วนึกคิดนะ โยนิโสมนสิการแปลว่าจั่งใด การใคร่ครวญพิจารณา การใคร่ครวญพิจารณาไตร่ตรอง แน่ ก็อันเดียวกันตั๊ว ก็นึกคิดนั่นแหละ หยังก็ดี สาคำเว้าซื่อดอก ความจริงเฮาก็ เฮาเอาประสบการณ์จริงในชีวิตจริงของเฮาเด้อ มาเป็นตัวเทียบกับคำสอนเพิ่น เฮาก็ต้องอาศัยคำสอนเพิ่นเด้ พุทธเจ้าเพิ่นเด้ ถ้าบ่ซั้นเฮาบ่ได้แน่นอน เพราะคนที่ทำฌาน ทำนั่นทำนี่ แต่สมัยตะกี้เก่งอยู่แล้ว มีอยู่แล้ว คืออสิตะฤๅษีนี่ สามารถระลึกชาติได้อย่างละ 500 500 แม่นบ่ซั้น จั่งซั้นแหละ ว่าก็เก่งอยู่แล้ว หลายๆ สำนักก็เก่งอยู่แล้ว แต่ว่าบ่พ้น เพราะหยัง มันยึด มันไปยึดแค่ความสงบ แค่ถอยออกว่า บ่ยึดหยังจักอย่าง มันก็เซาตั๊ว แม้แต่ความสงบก็บ่ยึดละ หยังอิหยังก็บ่เที่ยง เห็นบ่ล่ะ สิ่งทั้งหลายทั้งปวง หาความจีรังยั่งยืนบ่ได้ สิ่งทั้งหลายทั้งปวงไม่ควรเข้าไปยึดมั่นถือมั่น เฮ็ดจั่งใดสิบ่ยึดได้ ก็บ่คิดตั๊ว ก็เซายึดตั๊ว ถ้าบ่คิดนะ เฮ็ดจั่งใดสิแก้กรรมเก่าได้ ก็จะไปคิดถึงเรื่องเก่าๆ ตั๊วเนาะ ง่ายบ่ สมาทานนี่มันยากคักแล้วนี่ มันยุ่ง มันยุ่งอยู่ตอน แต่เขาลุกนำเขาเด้